తూర్పుగోదావరి జిల్లా దేవరపల్లి గ్రామ దేవత కడియాలమ్మ తల్లికి ఆషాఢమాసం సందర్భంగా మహిళా భక్తులచే ఆషాఢ సారె అందచేసే కార్యక్రమం అంగరంగ వైభవంగా నిర్వహించారు. గ్రామంలోని శ్రీదేవి భూదేవి సమేత ప్రసన్న వెంకటేశ్వర స్వామి ఆలయ మహిళా సేవకుల ఆధ్వర్యంలో సుమారు 1500 మంది మహిళలు వివిధ రకాల పదార్థాలు, పండ్లు, చీరలు చేతబట్టి గ్రామంలోని ఆలయాలన్నీ చుడుతూ పురవీధుల గుండా ప్రదర్శన నిర్వహించారు. అనంతరం మహిళా భక్తులు ఆలయ ధర్మకర్తల ఆధ్వర్యంలో అమ్మవారి ఆలయం వద్ద పాల పొంగళ్లు పెట్టారు. అనంతరం గ్రామంలోని మహిళలు తీసుకుని వచ్చిన సారెను అమ్మవారికి సాంప్రదాయబద్ధంగా సమర్పించారు. ఈ సందర్భంగా ఆలయ ధర్మకర్త కైరం అప్పారావు నాయుడు మాట్లాడుతూ గ్రామాలు సుభిక్షంగా ఉండాలని, పూర్వకాలం నుంచి గ్రామదేవతలకు ఆషాఢ సారె సమర్పించటం ఆనవాయితీగా వస్తుందని అన్నారు. దేవరపల్లి గ్రామ దేవతకు ప్రథమంగా గ్రామ మహిళలంతా కలిసి ఆషాఢ సారెను సమర్పించామని తెలిపారు. జై కడియాలమ్మ తల్లి. ఈరోజు దేవరపల్లి గ్రామ అధిష్టాన దేవత శ్రీ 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 కడియాలమ్మ తల్లి అమ్మవారికి దేవరపల్లి గ్రామంలో శ్రీవారి మహిళా సేవకులు అనే భక్త బృందంచే అమ్మవారికి ఆషాఢ సారె కార్యక్రమం జరుగుతున్నది. ఈ ఆషాఢ సారె కార్యక్రమం అనేది ఆషాఢంలో ప్రతి అమ్మకి కూడా ఇది ప్రతి చోట జరిగే కార్యక్రమం. ఈరోజు దేవరపల్లిలో మొట్టమొదటిసారిగా ఈ ప్రారంభించడం జరిగింది. శ్రీవారి మహిళా సేవకులు అనే వాళ్ళు ముందుకు వచ్చి మేము అమ్మవారికి ఆషాఢ సారె పెడతామని. ఈ ఆషాఢ సారె వల్ల ఏంటంటే మనకు ఇప్పుడు ఈ ఆషాఢంలో మనం వ్యవసాయంలో పంటలు వేయడానికి, మనం దుక్కులు దున్నడానికి, పంటలు వేయడానికి రైతులకి ఈ ప్రారంభించే రోజులు కాబట్టి అమ్మవారికి సారి పెట్టి మనకి వ్యవసాయం పాడి పంటలతోటి మంచిగా ఆదాయం రావాలని, వ్యవసాయం బాగా పండాలని మొక్కుకుంటూ మొదలెట్టే కార్యక్రమం ఇది. అదేవిధంగా మనకి చాలా చల్లని తల్లి, ఏం కోరుకున్నా తీర్చే తల్లి. ఈ ఆషాఢ సారె కార్యక్రమంలో అందరూ కూడా వారి వారి వృత్తుల్ని రాణించాలని మొక్కుకుని చేసే కార్యక్రమం. ఇప్పుడు ఆషాఢ సారె కార్యక్రమంలో మనం గ్రామంలో మొత్తం అన్ని వీధులు గుండా కూడా అమ్మవారిని ఈ ఆషాఢ సారె కార్యక్రమం ఇచ్చే ప్రసాదాన్ని పట్టుకుని ఆ భక్తులందరూ కూడా ఊరికి ఈ గుడికి వచ్చారు. గుడికి వచ్చిన తర్వాత బయట పాలు పొంగిస్తున్నారు. పాలు పొంగల్ అయిన తర్వాత పాలు పొంగల్తో పాటు అమ్మవారికి ఆషాఢ సారె కార్యక్రమం ప్రసాదం వితరణ జరుగుద్ది. స్వస్తి.